ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ބަރަކާތްތެރި ފިތުރު ޢީދުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ޓީމްގެ ފަރާތުން އަރިސްކޮށްލަން. އަޅުމެން ތި ބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ ޖުމްހޫރީ މައިދާން ސަރަހައްދުން ސަރުކާރުން މިއަހަރުގެ ފިތުރު ޢީދާ ދުވަހާ ގުޅުވައިގެން މި ކުރިޔަށް ގެންދާ ހާއްސަ ހަރަކާތްތަކުގެ ތެރެއިން، ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ ފަރާތުން ކުރިޔަށް ގެންދަވާ ހާއްސަ ހަރަކާތް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މިގޮތުން ހިއްޗަށް ވަޑައިގަތުން މި ހަރަކާތް އިންތިޒާމްކޮށް ކުރިޔަށް މި ގެންދަވަނީ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ ފަރާތުން. އަޅުމެންނަށް މިފަހަރުގެ ފިތުރު ޢީދަށް ބަލާއިރުވެސް ފެނިގެން ދިޔައީ ވަރަށް ކުލަ ގަދަކޮށް، މީގެ ކުރީގެ އަހަރުތަކާ އަޅާ ބަލާއިރު ހަމަ ވަރަށް ފޯރިގަދަ އަދި ކުލަ ގަދަ ޢީދެއްގެ ގޮތުގަ މިއަހަރުގެ ޢީދު ފާހަގަކުރެވިގެން މި ދަނީ. އެހެންކަމަށް ވުމާއެކީގަ މި ޢީދުގެ ތެރޭ މި ކުރިޔަށް ގެންދާ ހުރިހާ ހަރަކާތްތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރާއްޖޭގެ ސަރަހައްދުތަކުން ގެނެސްދެވޭތޯ މިދަނީ މަސައްކަތް ކުރަމުން. މިރޭގެ މިއޮތް އިވެންޓަށް ބަލާއިރު އަޅުމެންނަށް ފެނިގެން މިދަނީ މާލޭގެ ޗާންދަނީ މަގުން ފެށިގެން ހިއްޗަށް ވަޑައިގަތުމަށްޓަކާ މި ހިމެނޭ މި ޓީމް އެބަ ވަޑައިގަންނަވާ. އަދި ހަމައެކީގަ މިކަމާ ގުޅޭ އިތުރު މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަ އަޅުމެން މި ކަވަރޭޖްގެ ތެރެއިން ގެނެސްދެމުން ދާނަން. ހިއްޗަށް ވަޑައިގަތުމާ އަދި ހަމައެކީގަ ރާއްޖޭގެ ސަޤާފަތާ ތަރިކައާ ގުޅުން ހުރި މުހިއްމު ކަންތައްތަކެއް އަޅުމެންނަށް މިވަނީ ހަމަ މި ޢީދުގެ ތެރެއިން ގެނެސްދެވޭތޯ ހަމަ މި ސަރުކާރުގެ ފަރާތުން މި ގެންދަވަނީ މަސައްކަތް ކުރަމުން. ސަރުކާރުގެ އެކި ކުންފުނިތަކާ އަދި ހަމައެކީގަ އެކި ވުޒާރާތައް ގުޅިގެން މި ކުރިއަށް ގެންދަވާ މަސައްކަތްތަކަށް ބަލާއިރު ހަމަ އަޅުމެންނަށް ފާހަގަ ކުރެވޭ ރާއްޖޭގެ ތާރީހާ ސަގާފަތާ ގުޅުން ހުރި ކަންތައްތަކާ އަދި ހަމައެކު ކުޑަކުދިންނަށް ވަރަށް ޝައުގުވެރިވާނެ ފަދަ އެކި އެކި ކުޅިވަރުތަކާ އިވެންޓްތައް މީގެ ތެރޭގަ ހިމެނިގެންދާކަން. މިރޭ މި ކުރިއަށްދާ އިވެންޓާ ގުޅޭ އިތުރު މައުލޫމާތު ހޯދާލުމަށްޓަކާ މިކަން އިންތިޒާމް މިކުރާ ވުޒާރާގެ ވަޒީރު އަޅުމެން ހިސާބުން ވާހަކަ ދައްކާލާނަން. އަޅުމެން ހަމަ ސަރުކާރުގެ ތެރެއިން ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ މިނިސްޓަރ. އަޅުމެންނަށް އެބަ ފެނިގެންދޭ ރާއްޖޭގެ މި ފިތުރު ޢީދު ފާހަގަކުރުމަށްޓަކާ ސަރުކާރުން ރާއްޖޭގެ އެކި ސަރަހައްދުގަ ވަރަށް ކުލަގަދަކޮށް، ވަރަށް ފޯރިގަދަކޮށް އެބަ މަސައްކަތް ކުރަމުން ގެންދަވާ. މި ޢީދުގެ ތެރެއިން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވެގެންދޭ ރާއްޖޭގެ ސަގާފަތާ ތަރިކައާ ގުޅުން ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް ހަވީރު އިވެންޓްތަކުން ވެސް އަޅުމެންނަށް ފެނިގެންދިޔަ. މިރޭ މިއޮތް ހިއްޗަށް ވަޑައިގަތުން ކިހިނެއްތޯ އިވެންޓާ ގުޅޭގޮތުން މިނިސްޓަރ ފާހަގަކުރައްވަނީ؟ އާދެ، އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. މިރޭ މި ކުރިއަށްދާ ހަރަކާތާ އަދި ރާއްޖޭގެ ރަށްރަށުގަ ކުރިއަށްދިޔަ ބައެއް ހަރަކާތާ ބެހޭ ގޮތުން އިނގޭތޯ. މިރޭ މި ކުރިއަށްދާ ހަރަކާތަކީ ތި އިޝާރާތް ކުރެއްވިހެން ހިއްޗަށް ވަޑައިގަތުމުގެ ތަމްސީލެއް. ހިއްޗަށް ވަޑައިގަތުމަކީ ރާއްޖޭގެ މިހާރު އުވިގޮސްފައިވާ ތަރިކައެއް، ރާއްޖޭގެ ތާރީޚުގެ ބައެއް. ހިއްޗަށް ވަޑައިގަތުމަކީ ރަސްރަސްކަލުން ކުރައްވާ އުޅުއްވި ކަމެއް. އެހެންވީމަ ރާއްޖޭގެ މި ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރާއްޖޭގެ ތަރިކަ އަދުގެ ޒުވާނުންނަށް ތަޢުލީމެއްގެ ގޮތުގަ ފޯރުވާދިނުމުގެ ވިސްނުންފުޅުގަ މި ހަރަކާތް ބައްޓަންކުރެވިފަ މިއޮތީ އެގޮތުން ދައްކާލެވޭ ތަމްސީލެއްގެ ގޮތުގަ އިނގޭތޯ. ހަގީގަތުގަ ރަސްމީކޮށް މި ހަރަކާތް ހިނގާއިރު، ތާރީޚުގަ މި ހަރަކާތް ހިނގާ ގޮތަކީ، މި ރަދުން ބައިވެރިވެވަޑައިގަންނަވާ ރަދުންގެ ރަސްމީ ހަރަކާތެއް. މިކަން އޮންނަނީ ރަމަޟާން މަހުގެ ފަހުދިހައިގެ ވަކި ދުވަސްތަކެއްގަ ނުވަތަ ރޭތަކެއްގަ އޮންނަނީ އިނގޭތޯ. ދެން ވަރަށް ކުލަގަދަކޮށް، ވަރަށް ހައިބަތު ހުރި ގޮތެއްގަ ކުރިއަށްދާ ކަމެއް. މިކަމަށްޓަކާ މި ތަފާތު ކެއްކުންތައް ކެއްކޭ ހިތި ގެއެއްވެސް އޭރު ތައްޔާރު ކުރެވޭ. ބަތްފިޔަފާޅި ކިޔާ ތަނެއް ތައްޔާރު ކުރެވޭ. އަދި އެނޫންވެސް ބައެއް ރަސްމުތައް މީގެ ތެރޭގަ ހިމެނޭ. ދެންވެސް މިފަހަރު އަޅުގަނޑުމެން މި ގެންނަނީ މީގަ މި ބައެއް ދަރިވަރު، މިސާލަކަށް ވިލާ ހައި އިންޓަރނޭޝަނަލް ވިލާ ސްކޫލްގެ ކުދިންނާ، ދެން އެއާޕޯޓްސްގެ ބައެއް މުވައްޒަފުންނާ، ދެން ކަސްޓަމްސް، އެމްއެންޔޫ، މިހެން ގޮސް އެކި މި މުއައްސަސާތައް ގުޅިގެން އަޅުގަނޑުމެން އިސްނަގައިގެން ރާވައިގެން މިކަން މި ކުރިއަށް ގެންދަނީ. ދެން ތަމްސީލީ ގޮތެއްގަ މިކަން މި ގެނެސްދެއްވަނީ ތާރީޚީ ތަޖުރިބާކާރެއް ކަމުގައިވާ ދިވެހި ތާރީޚުގެ އިސްވާރު މި އަލްއުސްތާޛް ކަރީމާ އަޙްމަދު ޝާކިރު. މިރޭ މި ކުރިއަށްދާ ހަރަކާތަކީ މިދެންނެވި ހިއްޗަށް ވަޑައިގަތުން މިކަން ތަމްސީލް ކޮށްދިނުމަށްޓަކާ އެކަން ހިނގާގޮތް އަދުގެ ޖީލަށް ދައްކާލުމަށްޓަކާ ގެނެވޭ ތަމްސީލީ ހަރަކާތެއް. ދެން މި ހަރަކާތަށް ބަލާއިރު، އަޅުމެންނަށް ތާރީހަށް ބަލާއިރުވެސް މިފަދަ ވަރަށް ތަފާތު ކަންތައްތައް އެބަހުރި. އޭރު ރަސްކަމާ ގުޅިފަވާ މުހިއްމު ކަންތައްތަކެއް އަޅުމެންގެ ތާރީހާ ތި ފާހަގަކުރެއްވި ގޮތަށް ގުޅިފަވާ ކަންތައްތައް. ހަގީގަތުގަ މި ހިއްޗަށް ވަޑައިގަތުން މިކަހަލަ ކަންތައްތަކުގެ މައިގަނޑު މަގްސަދަކީ އޭރު ކޮބައިތޯ؟ ހަގީގަތުގަ ތާރީޚީ ގޮތުން މިކަންކަން ގުޅިފަ ހުރި ކަންކަން އަޅުގަނޑުމެން ޖެހެނީ ފުންކޮށް ދިރާސާކޮށް ބަލަން. އެހެން މި ދަންނަވާ ސަބަބަކީ މީގަ ދީނީ ބައެއްވެސް ހިމެނޭ ކުރީގަ މިކަން ކުރިއަށް ގެންދިޔައިރު. އެކަމް އަޅުގަނޑުމެން މިހާރު މި ގެންދާއިރު އެބައިތަކެއް ނުއެއް ހިމަނަމު އިނގޭތޯ. އެހެންވީމަ އޭރު މިކަންކަން އުފެދިގެން އައި ގޮތަކާ، އޭރު މިކަންކަމުން ނެގުނު މާނަތަކަކާ، ދިވެހިންގެ ދިރިއުޅުމުގެ ހަޔާތުގަ މިކަންކަން އަދާކުރި ދައުރު އެއީ އަޅުގަނޑުމެން ދިރާސާކޮށް ބަލަން ޖެހޭ ކަންކަން. މިހާރު މި ގެނެވެނީ ހަމައެކަނި ތާރީޚީ ދައްކާލުމެއްގެ ގޮތުގަ. ދެން މީގެ ތާރީޚު މާޒީއަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ތިން ދައުރަކަށް އެބަ ފާހަގަކޮށްލެވޭ. އެންމެ ބޯދާ މުސްކުޅި ގޮތުގަ ހިއްޗަށް ވަޑައިގަތުން އޮތް ގޮތާ، އޭގެ ފަހުން މި ޝަމްސުއްދީނުގެ ދައުރުގަ މިކަން އޮތް ގޮތާ، މުޙައްމަދު ފަރީދުގެ ދައުރުގަ މިކަން އޮތް ގޮތާ، އަދި ފަހުން މުޙައްމަދު އަމީނު ވެސް ހިއްޗަށް ވަޑައިގަތް ކަމަށް ވޭ. އިނގޭތޯ، މުޙައްމަދު އަމީނު މިކަން ކުރެއްވި ގޮތުގަ ވެސް ކުދި ތަފާތެއް ހުރި. މިހާރު އެ ގޮތްތައް އެއީ މިދަންނަވާހެން ވަރަށް ހައިބަވެތި ދައުލަތުގެ އެންމެ މަތީ ހިސާބުން ބައިވެރިވެގެން މި ޝާމިލް ވެގެން ކުރިއަށް ގެންދެވޭ ކަންކަމުގެ ގޮތުގަ އޮންނަނީ. އެކަމަކު މިހާރު މި ގެނެވެނީ މަދްރަސީ ނުވަތަ ތަމްސީލީ ގޮތެއްގަ. އަޅުމެންނަށް ރާއްޖޭގެ ތާރީހާ ގުޅުން ހުރި މިފަދަ ކަންތައްތައް މި ސްކޫލް ކުދިންނާ އަދި ހަމައެކަނި ޒުވާނުންގެ މެދުގަ އެކަންކަމާ އަހުލުވެރި ކުރުމަށް ނުވަތަ އެކަންކަމާ ގުޅޭ މައުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ފަހުގެ ތާރީހަށް ބަލާއިރު ކުރަމުން އެބަ ގެންދެވޭ. އެހެންކަމަށް ވުމާއެކު މިހާރު މި އަންނަ ބަދަލާއެކީގަ ޖީލްތަކަށް މި ކޮބައިތޯ ތަފާތު ސިފަކުރައްވާނެ ގޮތަކީ އަޅުމެންގެ ޒުވާނުން މިކަންކަން ބަލައިގަންނަ ގޮތްތައް؟ ހަގީގަތުގަ މީން ކޮންމެ ކަމެއް ކުރިން ތި އިޝާރާތް ކުރެއްވި މާނަޔަށް ބަލާއިރު، މިހާރު މީން ވެސް އެބަ ފެނޭ ދެއްތޯ ވަކި ގޮތަކަށް ވަކި ހަމަތަކަކަށް އަޅުގަނޑުމެން ތަރުތީބުވެފަ ތިބުން. އަޅުގަނޑުމެންގެ ހެދުން އެޅުމުގަ ވެސް ކުޅިވަރެއްގެ ކަމަށް ވިޔަސް ވަކި އުސޫލުތަކެއް ގެންގުޅިފަ ހުރިކަން، އަޅުގަނޑުމެން ވަކި ގޮތަކަށް ތަރުތީބުވެ، ވަކި އުސޫލުތަކެއް ހިފަހައްޓާ، ކިޔަމަންތެރިކަމަކާ، ގޮތްކަނޑައެޅުމުގަ ގޮތްތަކަކާ، ތަބާވުމަކާ، މި ހުރިހާ ކަމެއް މި ކުޅިވަރެއްގެ ތެރެއިން ވެސް އެބަ ދައްކާދޭ. އެހެންވީމަ، މި ސަގާފަތާ އާދަކާދަޔާ ތަރިކަ، ތަރިކައިން ނެރެދޭ މާނަތަކަކީ ބައެއްގެ ދިރިއުޅުމުގަ ހުންނަ އެކަހަލަ ހަރުދަނާ ގޮތްތަކާ ސިފަތައް. އެހެންވީމަ އެކަންކަން ޖީލްތަކަށް ޒުވާނުންނަށް ދަސްވުމުގަ އެއިން މިދެންނެވި މާނަތައް ނެގުން ދިރިއުޅުމުގަ އެންމެން ގުޅިގެން އެންމެން ވެރިންނަށް ކިޔަމަން ވެގެން، އެކަކު އަނެކަކަށް ކަމޭ ހިތާގެން، އެކަކު އަނެކެއްގެ މިނިވަންކަން ދިފާއު، މި ދާއިރާ ކަނޑައެޅިގެން ވަޒަން ކޮށްގެން އެގޮތަށް ދިރިއުޅުން ބައްޓަން ކުރުން އެއީ ތާރީޚުގެ މިކަހަލަ ކަންކަމުން ތަރިކައި މިކަހަލަ ކަންކަމުން ނެގޭ އެއް ފިލާވަޅު ހަގީގަތުގަ. ދެން ސަރުކާރުން މިހާރު މި ކުރަމުން ގެންދާ މަސައްކަތު އަޅުމެންނަށް ފެނޭ މިކަހަލަ އެކި މުނާސަބާ ހާއްސަކޮށް އީދު ފަދަ ކަންތައްތަކާ ގުޅުވައިގެން ހަމަ މިކަހަލަ ތާރީހީ ކަންތައްތައް ގެނެވޭ ތަން އަޅުމެންނަށް އެބަ ފެނިގެންދޭ. މީގެ ސަބަބުން ކުރިއަށް އޮންނަ ޖީލްތަކަށް ކިހާވަރެއްގެ ބަދަލެއް އަންނާނެ ކަމަށް ވަޒީރަށް ސިފަކުރެއްވޭތޯ؟ ހަގީގަތުގަ ދެން ދިވެހިންގެ އަމިއްލަ ވަންތަ ސިފަތަކެއް އައުމުން ފުރަތަމަ ކަމަކަށް އަންނާނީ ދިވެހިންނަށް، ދިވެހިންނަކީ ވެސް ދުނިޔޭގެ ވަކި ކަނެއްގަ ތިބި، ވަކި ސިފަތަކެއް ލިބިފަ ތިބި، ވަކި ބައެއް ކަން ކަށަވަރުވުން އެނގުން. އެހެން ނޫންތަ؟ އެއާ ގުޅިގެން ދިވެހިންގެ އަމިއްލަ ޝަޚްޞިއްޔަތު، އައިޑެންޓިޓީ، ކޮންމެ ކަމެއްގަ ވެސް ހާމަކުރަން ކެރުން. އެ އިތުބާރު ލިބުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން ދިޔައީ ހިއްޗަށް ވަޑައިގަތުން މި ހަރަކާތާ ގުޅޭ މައުލޫމާތު ހަމަ ވަޒީރު މެދުވެރިކޮށް ރާއްޖޭގެ ތާރީހަށް ބަލާއިރު ހަމަ މީގެ ކުރިން ރަސްރަސްކަލުންނާ ގުޅިގެން މި ހިނގަމުން ދިޔަ މި ކަމަކީ މި ރާއްޖޭގެ ތާރީހުގަ ވަރަށް މި ހާއްސަ ކަމެއް އޭރު ދެވިފަވާ އަދި އެކި ދައުރުތަކަށް ބަލާއިރު ވެރިކަމުގެ ވެސް އަދި ހަމަ ރަސްކަމުގެ ވެސް އެކި ދައުރަށް ބަލާއިރު ތަފާތު އެކި ދުވަސްވަރު އެކި ގޮތްގޮތަށް ކުރަމުން އައި ވަރަށް ހިތްގައިމު މަސައްކަތެއްކަން ހަމަ ވަޒީރުގެ ވާހަކަފުޅުން މިވަނީ ފާހަގަކުރައްވާފަ. އަދި މިކަންކަމަށް ޒުވާނުންގެ މެދުގަ އިތުރު ޝައުގުވެރިކަމެއް ގެނެސްދީ، އަދި ހަމައެކީގަ ޒުވާނުންނަށް ރާއްޖޭގެ ތާރީހާ ބެހޭ ގޮތުން މައުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ މިފަދަ ދުވަސްތަކަކީ މި ހާއްސަ އިސްކަމެއް ދީގެން ސަރުކާރުން މިހާރު ކުރަން މަސައްކަތެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. މިގޮތުން މިފަހަރުގެ ފިތުރު އީދުގެ ތެރެއިން ވެސް އަޅުމެންނަށް މިއަދު ހަވީރުވެސް ފެނިގެން ދިޔައީ ހަމަ ރާއްޖޭގެ ތާރީހާ ގުޅުން ހުރި ސަގާފީ ގިނަގިނަ އައިޓަމްތަކެއް ސަރުކާރުގެ އެކި ކުންފުނިތައް މެދުވެރިކޮށް ގެނެސްދެމުންދާ. އަދި ހަމައެކީގަ ރޭގަނޑަށް ބަލާއިރު ހިއްޗަށް ވަޑައިގަތުން މި ކުރީގެ ރަސްރަސްކަލުން ކޮށް އުޅުއްވި ކަމެއް ގޮތުގަ ފާހަގަކުރޭ ކަމަކަށް ވާއިރު، މިކަން ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ ފަރާތުން މި ގެންދަވަނީ ކުރިއަށް. މީގެ މައިގަނޑު މަގްސަދަކީ ހަމަ ދިވެހި ޒުވާނުންނަށް ރާއްޖޭގެ ތަރިކައާ ސަގާފަތާ ބެހޭ މައުލޫމާތު ފޯރުކޮށްދިނުން ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. މިރޭ މި ހަރަކާތް ބޭއްވުމުގެ ބޭނުމަކީ، އުވިގެން ގޮސްފައިވާ ދިވެހިންގެ މި މާނަވީ ތަރިކަ އަދުގެ ޖީލްތަކަށް ފޯރުކޮށްދިނުން. އައްސަލާމް ޢަލައިކުމް. ކުރިއަށް މިދަނީ ހިއްޗަށް ވަޑައިގަތުމުގެ ތަމްސީލީ ހަރަކާތެއް. ހިތަށް ވަޑައިގަތުމަކީ އިހު ޒަމާނުގަ ރަސްރަސްކަލުން ރޯދަމަހުގެ ފަހު ދިހައިގަ ބޭއްވެވި ރަސްމިއްޔާތެއް. ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާޔާ އެހެނިހެން ބައެއް މުއައްސަސާތައް ގުޅިގެން މިރޭ މި ހަރަކާތް ބޭއްވުމުގެ ބޭނުމަކީ، އުވިގެން ގޮސްފައިވާ ދިވެހިންގެ މި މާނަވީ ތަރިކަ އަދުގެ ޖީލްތަކަށް ފޯރުކޮށްދިނުން. އައްސަލާމް ޢަލައިކުމް. ކުރިއަށް މިދަނީ ހިއްޗަށް ވަޑައިގަތުމުގެ ތަމްސީލީ ހަރަކާތެއް. ހިއްޗަށް ވަޑައިގަތުމަކީ އިހު ޒަމާނުގަ ރަސްރަސްކަލުން ރޯދަމަހުގެ ފަހު ދިހައިގަ ބޭއްވެވި ރަސްމިއްޔާތެއް. ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާޔާ އެހެނިހެން ބައެއް މުއައްސަސާތައް ގުޅިގެން މިރޭ މި ހަރަކާތް ބޭއްވުމުގެ ބޭނުމަކީ، އުވިގެން ގޮސްފައިވާ ދިވެހިންގެ މި މާނަވީ ތަރިކަ އަދުގެ ޖީލްތަކަށް ފޯރުކޮށްދިނުން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭނީ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ ފަރާތުން ގެނެސްދޭ ހާއްސަ ސަގާފީ ހަރަކާތެއް ހިއްޗަށް ވަޑައިގަތުން. މީ ކުރީގެ ރަދުން އަދި ރަސްރަސްކަލުން ކުރައްވަމުން ގެންދެވި ހަރަކާތެއް ކަމަށް ވާއިރު، މިކަމުގެ ތަމްސީލީ ހަރަކާތެއް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ. މި ހަރަކާތަކީ މި ވިލާ ހައި ސްކޫލް ކުދިންނާ އަދި ހަމައެއާއެކީގަ މި އެއާޕޯޓްސްގެ ބައެއް މުވައްޒަފުންނާ ގުޅިގެން ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ ފަރާތުން ގެނެސްދިން ހަރަކާތެއްކަން ފާހަގަކޮށްލެވޭ. މި ހަރަކާތުން މި ދައްކާލަދިނީ މީގެ ކުރީގެ ރަސްރަސްކަލުން ކުރައްވަމުން ގެންދެވި މުހިއްމު ހަރަކާތެއް. އަދި ހަމައެކީގަ އެކި ދައުރުތަކަށް ބަލާއިރު ތަފާތު އެކި ގޮތްގޮތަށް ބަދަލުވެފަވާ ހަރަކާތެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި އަޅުމެންނަށް މައުލޫމާތު ދެއްވުމަށް ހަމަ ވަޒީރު މިވަނީ ފާހަގަކުރައްވާފަ ރާއްޖޭގެ ތާރީހާ ގުޅުން ހުރި މުހިއްމު މިފަދަ ހަރަކާތްތަކާ މިކަމާ ގުޅޭ މައުލޫމާތު ޒުވާނުންނަށް ގެނެސްދިނުމަށް ސަރުކާރުން މި ކުރިއަށް ގެންދަވާ ހާއްސަ ސިޔާސަތުގެ ދަށުން ކުރެވެމުންދާ މުހިއްމު މަސައްކަތެއްކަން. އަޅުމެންނަށް މިއަދު ހަވީރު ވަގުތަކަށް ބަލާއިރު ސަގާފީ އެކި އެކި ހަރަކާތްތައް ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ މި ގެނެސްދެވިގެން ދިޔަ މަންޒަރު ފެނިގެން ދިޔަ ސަރުކާރުގެ ފަރާތުން އެކި އެކި ވުޒާރާތަކާ ގުޅިގެން ހަމަ ރާއްޖޭގެ ސަގާފަތާ ގުޅުންހުރި މުހިއްމު ކަންތައްތަކެއް ހަމަ އާއްމުންނަށް ދައްކާލުމުގެ ހަރަކާތްތަކެއް މިފަހަރުގެ އީދުގެ ތެރެއިން ވެސް އެބަ ކުރިއަށް ގެންދޭ. އަދި ހަމައެކީގަ މާލޭގެ އިތުރުން ރާއްޖޭގެ އެކި ސަރަހައްދުގަ ވެސް ހަމަ އީދާ ގުޅިގެން ހާއްސަ ހަރަކާތްތަކެއް ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ރާއްޖޭގެ ގިނަ ރަށްރަށެއްގަ ހަމަ އީދު އަލީގެ ނަމުގަ ހަމަ ދިއްލާލުން ހާއްސަ ގޮތެއްގަ ފާހަގަކުރެވިގެން ދިޔަ. މިގޮތުން މީގެ ކުރީ އަހަރުގަ ފާހަގަ ނުކުރާ މި އަލި، މި ދިއްލުން ނެތް މި 30 ހަ ރަށެއްގަ މިފަހަރު އަލަށް މި ސަރުކާރުން ލައިޓް ފޮނުވައިގެން ލައިޓް ހަރުކޮށްގެން މިފަހަރު މި ފާހަގަކޮށްފަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އަދި ހަމައެކީގަ މިރޭ ހުޅުމާލޭގަ ކުރިއަށްދިޔަ ބައެއް ހަރަކާތްތަކަށް ބަލާއިރު، ހާއްސަ މި ޑްރޯން ޝޯއަކާ އެކީގަ ހަމަ އެއާއެކީގަ އަޅުމެންނަށް ފެނިގެން ދިޔަ ހަވާ އެރުމުގެ ހަރަކާތްތަކެއް ވެސް ކުރިއަށް ދިޔަކަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން ދިޔަ ފިތުރު އީދާ ގުޅިގެން މާލޭގަ މި ކުރިއަށް ދިޔަ ބައެއް ހަރަކާތްތައް މުހިއްމު އަދި ހަމައެކީގަ ތަފާތު ހަރަކާތަކަށް ވެގެން ދިޔަކަމުގެ އުއްމީދުގަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބާއްޖަވެރި އަމާން ދުވަހަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް. ތުރެމުން ހަސްތީ ތެރޭދާ މިތުރުވެރި ވައިރޯޅިޔާ. އުފާވެރި ފިތުރު އީދުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އީދު މުބާރަކް. ފަތުރުވައިދޭށޭ އުފާވެރި ފިތުރު އީދުގެ ތަހުނިޔާ. މީ ހުރިހާ އުމުރެއްގެ މީހުން ބަލަން.